ইল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূরে মুহাম্মদ। ও ভাই, মাইকম্যান, এক্কা আওয়াজ বাড়াই দন, আঁই দোয়া গরিগিয়ুম। হ্যাঁ, আঁই দোয়া গরিগিয়ুম। হ্যাঁ, এক্কা বাড়াই দন ভাই, আঁত্তু হষ্ট অত্তো, এক্কা সাউন্ড বাড়াই দন। হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূরে মুহাম্মদ। بارہا جس نے کہا تھا نہ بشر حسن من رانی بھی کہا تھا، مجھے معلوم نہ تھا۔ حسبی ربی جل اللہ، ما فی قلبی نور محمد۔ আল্লাহ কবুল গরক, আমিন হঅ না। চাই অনরা হন চাই। তইলে আঁই হইলাম দে আঁর নবী কি ফরা দি? তইলে জানাজা ফরইন্নাল্লাইও লাভ আছে, যিবার ফরগি ইবারও কি আছে? জানাজার নামাজ ফইল্লে হউয়ান লাভ হইলাম দে, আজীবন মনত থাইবো না অনরাত্তু বা? এত্তু এক্কান কি? যিবা ফরের ইবার লাভ, যিবার ফরের, যিবার ফরার আর কি, যিবাল্লা ফরের, মারা গিয়ে দে মইন্য লাশ, ডেড বডি, ইবার লাভ। তে লাভ ফিন দেহাই ন দিলাম দে কি লাভ? দুইয়ান লাভ। কি লাভ? মারা গিয়ে দে ইবা যুদি নেককার মানুষ অয় দে অয়, আঁত্তর হতা চাই। ইবা যুদি আল্লাহর মকবুল বান্দা অয় দে অয়, অথবা যুদি নেককার মাইয়াফুয়া অয় দে অয়, ইবারে সামনে লই যেত্তে জানাজা ফরিবান অনরা, আল্লাহুম্মাগফির লিহাইয়িনা ওয়া মাইয়িতিনা, এন ন না? ও আল্লাহ, আঁরার গুনাহ, জিয়াতা অলর গুনাহ মাফ গরো, মারা গিয়ে দে ইবার গুনাহ মাফ গরো। যুদি মারা গিয়ে দে ইবা যুদি নেককার অয় দে অয়, ইবাত্তু তো গুনাহ নাই। তইলে ইবার উসিলায় যন দোয়া গরো, আল্লাহ, আঁরা জিন্দা অলর গুনাহ মাফ গরো। যুদি মারা গিয়ে দে ইবা নেককার অয় দে অয়, মাইয়াফুয়া মরত নেককার অয় দে মারা গিয়ে দে ইবা, ইবার উসিলায় যারা কাতারর মাঝে থিয়াই জানাজা ফরিগি, ইতারার গুনাহ মাফ অইয়্যে। ইতারা হদ্দে এন্ডিক্কা কেন অইবো, হতা এন্ডিক্কা আছা তো। নইলে অনরা হদ্দে না, আল্লাহুম্মাগফির লিহাইয়িনা ওয়া মাইয়িতিনা। আল্লাহ, আঁরার মরগি দে ইবার গুনাহ মাফ গরো, আঁরার গুনাহ। যুদি ইবাত্তু গুনাহ ন থাকে, নেককার অইলে কেন গরিবে, জন্নতি অইলে কেন গরিবে? কি হন অনরা? ইবা যুদি জন্নতি অয় দে অয়, ইবার উসিলায় ফরের দে ইতারার গুনাহ মাফ। আর যুদি ইয়া, তইলে হার লাভ ফাইলাম দে এহন? ও মারে, মইয়তর লাভ নাকি? ভাই, ইতারার ওয়াজ বুঝানি কিনা এরকম দিয়াছ নাকি? দিয়াছ না? বেতুয়ার কুলর মাইনষর বুঝানি কিনা এরকম? ইয়া লাভ অইয়্যে দে জিন্দার অইয়্যে, তুই বেটা নেককার, ঠিক আছে। আঁই হইলাম দে জানাজা ফইল্লে লাভ। তো জানাজা ফরগিয়ে দে ইয়া লাভ হারার অইয়্যে দে ইয়া? ফরগিয়ে দে উনর লাভ। উইবা যুদি নেককার অইলে ইবার উসিলায় ইতারার গুনাহ কি? এক্কান ইয়ার আছে, ইয়ার লাভ ফাইলাম। ওয়াজ গম গরি বুইজ্জো না বাজি? নইলে ফজরর মাঝে আব্দুল উদ্দা হালকুল গরি বুঝি যাইবেন। বড় শুইয়ার। আল্লাহ কবুল গরক, আমিন হঅ না। আঁই হইর আব্দুল, অনরা হদ্দে হালকুল। অইবো না, হতা বাজি অর না? অ ভাইয়ল, তইলে জিন্দা অলর গুনাহ মাফ অইবো নেককার অইলে। আর যুদি মারা গিয়ে দে ইবা যুদি বদকার অয় দে অয়, ইয়া হতা বুঝাইত ফাইজ্জি রে? মরগি দে ইবা নেককার অইলে ইতারার গুনাহ মাফ। আর মারা গিয়ে দে ইবা যুদি ফাফি অয় দে অয়, কি অয় দে অয়? গুনাহগার অয় দে অয়। জানাজার নামাজ ফইত্তো গিয়ে দে 500 মানুষ। এর ভিতর যুদি উগ্গা নেককার বান্দা থাকে দে অয়, ও আল্লাহ, যিবার দোয়া খোদা কবুল গরি ফেলা উয়ারে উয়ারে। এডে হাফেজে কোরআন আছে হাতারত, নাবালেগ ফুয়াল থিয়াইয়্যে 100 অইবো। যুনত্তু গুনাহ হদে মুটো নাই, নিষ্পাপ। ইতারা হদ্দে আল্লাহ, মারা গিয়ে দে ইবার গুনাহগান মাফ গইজ্জে না। আল্লাহ, ওই জানাজার মাঠর ভিতরে উগ্গা মাইনষর ইক্কা চাই, অথবা বিয়াগ্গুন নেককার অইলে বিয়াগ্গুন নেককার, জিন্দা জীবিত নেককার বান্দার উসিলায় মারা গিয়ে দে ফাফি ইবার গুনাহ মাফ গরি দিবা। তইলে হতা ক্লিয়ার, উইবা নেককার অইলে আঁরার লাভ। আর ইবা বদকার অইলে, ইবা যদি বদকার অইলে, আঁরা ফরিদ্দে আঁরার মাধ্যমে ইবার লাভ। ইয়া হতা বুঝাইত ফাইজ্জি নিয়া? ইবা নেককার অইলে, ইবার উসিলা আঁরার ভিতরে গুনাগার শুধু মাফ। আর যদি ইবা কি অয় দে? বদকার অইলে, ইবাত্তুন সওয়াব লাভ তো বাঁচা ফরত্তো। এডে জিন্দা অঅলর ভিতর নেককারর উসিলা ইবা আল্লাহ মাফ গরি দিবো ইবারে। ইতারা বিশ্বাস ন গরিবো, ইতারারে দলিল দিয়া ফরিবো, এক্কা অনরারে হই তইলে এর মুখর আয়াত। অ ভাইয়ল আইয়ন। হাদিসে পাকত আছে দে, জামিউল আহাদিসের ভিতর। আল্লামা মুফতি আহমদ রেজা ফাজিল বেরলভী হাদিস নকল গরি গিয়ন, সময় সংক্ষেপ। হনো উগ্গুয়া মানুষ যদি উগ্গুয়া মুসলমান ভাইয়র জানাজার নামাজ ফরি গিয়ে দে অয়, কি ফরি গিয়ে দে অয়? জানাজার নামাজ ফরি গিয়ে দে অয়। যেতে জানাজা ফরি গিয়ে, আল্লাহ ইবারে 1 কিরাত সওয়াব দিবো। হ কিরাত? 1 কিরাত সওয়াব দিবো। জানাজা ফরি ন আইয়েনে, ইবার হাইট্টা লইয়েরে হবরর ফারত যাই, দাফন উদ্দো গরাই, মেডি ফানি দিয়েনে জিয়ারত উদ্দো গরি যদি আইয়ে দে অয়, ই মানুষ ইবাল্লা হ কিরাত সওয়াব? 2 কিরাত মানি অইলদে দুই উহুদর ফাআর ফরিমাণ সওয়াব। আল্লাহ জানাজা ফরি গিয়ে দে, দাফন গরাইয়ে দে মানুষ ইবারে দান গরিবো। সওয়াব আছে না নাই? আর ভাই ইউনুস ভাই হডে? আছে না? আইচ্ছা, ইবার লাই যদি দেখো না, আইচ্ছা তো। ইবা বীরত্ব গরি দাওয়াত দিবার লাই ইবারে লন ন ফারি, ভাই যে ন দেখি হডে গিয়ে আজি। যাক, আল্লাহ কবুল গরক, আমিন হঅ না। যা খোদা বিভিন্ন হাজত আছে দেরি। আর গুণ আর সংগঠনর ভাই অলর আন্তরিকতা লই রিসিভ গরি আঁই তারারে মোবারকবাদ জানাইর, আল্লাহ কবুল গরক, আমিন হঅ না। এডে যে আর ভাই মিডিয়ার ভাই অল আইস্যে, আর বদ্দা তারা বম পরিচিত মানুষ। যাক, হ্যাঁ? শাহ ওমর মিডিয়া, বড় ফেমাস মিডিয়া বা। ইবা তার লন্ড ফার কল গইল্লো, আঁই তো আই ফাই না, আঁই ভিডিও টিডিও হনো গর ন গরি, জিন্দেগি ন চাই উদ্দুর। আর গা কই দে আল্লাহ যদি কোরআন হাদিস কবুল গইল্লি, কইলে অগ্গই, ন অইলে ন অগ্গই। তোর দরকার মিডিয়া, মাইনষে আঁরে বিরক্ত গরে, হত দরকার বউগ্গ চাই মাইনষে। কেন গরি প্রয়োজন বর্তমানে। আগত আজিয়া ওয়াজ গরি ফেলাই, খালি ইয়ান নাই। ইয়াত ওয়াজ গইল্লে ক্যামেরায় ধরি ফেলাই, 90 বছর ন, যতদিন আছে ততদিন দুনিয়া রাই দিবো। সংরক্ষণ গরিবার কি আছে? লাইভ চলের দে? ও লাইভ চলের বলে। যাক, আল্লাহ কবুল করুক, আমিন বলেন না। আর কথা কইন দিছিলাম, আলেম বাংলাদেশে নাই। একজন ভালা আলেম দাবি করতে চাইলে যার কিতাব পড়তে হয়, তার নাম হচ্ছে জালালউদ্দিন সুয়ুতী। ওনার একটা কিতাব আছে, ওই কিতাবের নাম হচ্ছে শরহ সুদুর। ওখানে একটা তিনি বর্ণনা এনেছেন, বলখ শহরের একজন মহিলা, কোন শহর? এক্কা মাতো না, দরিয়া শহরর বলখ ন। ইয়ান জাগার নাম অইলদে কি? বলখ, বা লাম খা, বলখ। বলখ শহরর, আরবিস্তানত ইন জাগা। বলখ শহরর উগ্গুয়া মহিলা নেককার মাইয়াফুয়া মারা গেইয়্যে। মা বইন অল অনরা উনন, মা বইন অলর ওয়াজ এডে ভিতরে আইযার গই। ঠিক কিনা মাতো না বা? বলখ শহরর উগ্গুয়া মাইয়াফুয়া যেত্তে মারা গেইয়্যে, মাইয়াফুয়া নেককার নে বদকার? বেশি নেককার মাইয়াফুয়া, আবেদা সালেহা। ইবা মারা যঅনে এলাকার মানুষ বিয়াগ্গুনর চোগত ফানি। এরকম বউত মাইয়াফুয়া বিএমচর আছে না নাই, দিয়ার কূলে? বেতুয়ার কূল আছে না নাই? অবা, ইতা মানুষ অসৎ অইলে ইতার বউ বেশি ভালা ভাই। কোরআন শরীফ ফরে দে ফজরত, অবা যে কইতরে কি গরের ফান? বাগুন দে ফান, হদে সুন্দর গরি কোরআন শরীফ ফরে দে। এই ইতার বউর কারণে আঁরার ফারাত গজব ন আইয়ের দে অবা। ইবার কারণে আঁরার ফারাত প্রায় মাইয়াফুয়া অলে কোরআন শরীফ ফরে দে। হঅ না ন হঅ ইয়া? এন্ডিক্কা মাইয়াফুয়া মারা গেলে ফারার মাইনষে হাঁদে দে। এই আলত ন যায়, জালত ন যায়, বিলত ন যায়, খেতিত ন যায়। দুয়ান বন্ধ গরি জানাজা ফরিবেলা চাদে এন্ডিক্কা বউত মানুষ আছে না নাই? কিয়া, মাইয়াফুয়া ইবা কি দে? নেককার দে এতল্লাই। নেককাররে হনে দেইন্নারে, খোদা দেইত্তারে, মাইনষে দেইত্তারে। ও ভাইয়ন, ওই বলখ শহরর মাইয়াফুয়া যেত্তে মারা গেইয়্যে, বেশি নেককার আছিল মাইয়াফুয়া ইবা, তাহাজ্জুদর নামাজ লতি কাজা নাই। এই মাইয়াফুয়ার জানাজা ফরিবেলা ফারার মানুষ বিয়াগ্গুন বই রইয়্যে। কে টেপ্পে টেপ্পে চোগর ফানি ফেলার। জানাজা যেত্তে ফইত্তো গিয়ে, এই বলখ শহরর উগ্গা নাব্বাশ মানে কাফন চোরা। কি চোরা? এডে নাই ফল্লা কাফন চুরি গরে দে। আছে নি? আগে আছিল দিয়া, ন তাইলে কিন্তু আজ এত 10, 20, 30 বছর আগে আছে। কেন কেন গরে ইতারা চুর অলে যাইয়েনে, বল্টুত রড ঢুকা দিয়েনে, কাফনর হঅর কি গরি লই যাগই দি। বেড়াইয়েনে, নিয়ালাইয়েনে, বাইর গরি লই যাগই দে, লাশরে উলঙ্গ গরি। নাউজুবিল্লাহ মিন জালিক। এইরকম কাফন চোরকে বলা হয় নাব্বাশ। কাফন চোরকে কি বলা হয়? নাব্বাশ, নবশুন। এই কাফন চুরা কেন গরি, মাইয়াফুয়া ইবা, নেককার মাইয়াফুয়া ইবা মারা গিয়ে দে কি ফাইয়ে? তিতার তো কাফনর দরকার অর, হদ্দে আজি ওই বউত দিন বাদে ইবা কেনে মরিল। আজিয়া রাতিয়া যাইয়েনে কবর খুঁড়ি কি গইজ্জুম? মাইয়াফুয়া ইবারে বিবস্ত্র গরি কাফন। এহন ফারার মানুষ বেগ্গুন জানাজার নামাজ ফইত্তো গিয়ে দে এ নিয়তে, সোয়াবর নিয়তে। এই বেডা গিয়ে দে কিয়ল্লাই? এনে জানাজার মাঠত ইয়ো দে, ইতে নামাজও ফরের, কিন্তু গিয়ে দে নিয়ত গরি কি ফাইবেল্লাই? ইবারে হন্নত দাফন গরের ইন চাই আইবেল্লাই, রাতিয়া যাইয়েনে হাজ গরি দিবেল্লাই, জাগা মজুদ। কাফন চুরার কি খাস্সা? মাইয়াফুয়া ইবার লাশ জানাজার মাঠত রাই দি এলাকার মানুষ বেগ্গুন জানাজা ফইত্তো গিয়ে, বেগ্গুন লাইন ধরি থিয়াইয়ে। কাফন চুরও এডে আছে নে নাই? বেগ্গুনে জানাজার নামাজ ফরি সালাম ফিরাইয়েনে এ মহিলা লাশ হাঁদত লই বেগ্গুনে কবরস্থানর ইক্কা রওয়ানা দিয়ে আত্মীয় স্বজন। বেশ মানুষ দুরুদ্দার যারা ইতারা যারগই, যুন তো হাজ নাই উন গেল। এ কাফন চুরও বলে জানাজা ফরি খাইট্টার তলদি তলদি আঁডের নে ন আঁডের? হডে যার দিয়া ইয়া? ইতার নিয়ত কি জিয়ারতল্লাই নাকি হইয়েন্দি কাফন দাফন গরে যার দে? রাতিয়া আইবেল্লাই, চিহ্নিত গরের দে জাগা। ইতে যাইয়েনে ফোঁয়ারে ফোঁয়ারে গেল। বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ হই এ নেককার আবেদা সালেহা মস্তুরা মাইয়াফুয়া ইবারে শাকেরা কবরর ভিতর যেত্তে ঢুকাই দিয়ে, যেত্তে মেডি টেডি চাপা দি ফেলাইয়ে, ঠিক কিনা মাতো না? জিয়ারতর টাইম অর, কাফন চুরা কবরত দাফন দের দিয়া গেইয়ে গই। দাফন গরার দিয়া কি অইয়ে? কারণ ইতে কবর চাই ফেলাইয়ে, আর নলা তুই তাত্তুন, হদ্দে আত্তু যা গরি ঘুম যা ফরিবো, রাতিয়া হাম আছে। হত্তর যার গছ অন বাজি। এ কাফন চুরা কিতাবত ফাইয়্যি দে ভাই, হনো বানাউট কথা নয়। নির্ভরযোগ্য কিতাবত লেইক্কে দে। কাফন চুর ঘরত যে ঘুম গেইয়ে, ফালাম্মা মাযা নিসফুল লাইল, রাইত যেত্তে অর্ধেক গেইয়ে গই, কাফন চুর ঘরত্তুন বারি হন্দা কোদাল লই, কোমরে গামছা বাঁধলেন, হাতে কোদাল নিলেন, বালতি নিলেন, সে বের হয়ে রওয়ানা দিলেন কবরস্থানের দিকে। ওই কাফন চুর কবরস্থানের দিকে রওয়ানা দিলেন। যেতে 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 ওই দিনের বেলা যে কবর, যেখানে ওই মহিলাকে দাফন করা হয়েছে, ওখানে গেলেন। ঝিম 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 আওয়াজ করতে, ওখানে কেউ নাই। গভীর রজনী ওই কাফন চুর গিয়ে, আঁরার দেশর মাঝে ইতান ঠ্যাঙর ইন্দি ইতান দি হদে না ফইতান দি হদে? ফইতান দি। ওদিকে গিয়ে সে চিন্তা করলেন, কোদাল দিয়ে খনন করতে হবে। হাত দিয়ে দেখলে এখানে তো কোদাল মারার দরকার নাই, কারণ দিনের বেলায় দাফন করা হয়েছে, মাটি এখনো কি আছে? নরম আছে। ইতে এনে ওই কুত্তায় যে গাত গরিবো কবরস্থানর হান্ডাত, এনগরি কি গরের? ইয়ালে বাঘে যেন কি গরে? গাত গরি ফেলা, এনগরি এনে আতে কুড়া আরম্ভ গরি দিয়ে, কারণ মেডি নরম দে। কুড়ি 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 যেত্তে গুরা ফঁত গরি ফেলাইয়ে তে ঢুকিত ফারে ফান। গুরা কুড়ি ফেলাই যেত্তে দেখা যাচ্ছে কবরের ভিতরে ওই নেককার মহিলার ডেড বডি দেখা যাচ্ছে। কাফনের কাপড় চিক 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 করতেছে, সাদা কাপড়। দেরি ন তো, দিনের বেলা দাফন গরি দিত তো। কাফন চোর করলেন কি? অনে তো হষ্ট অর ন হনো বাজি? কাফন চোর গরি কি চাইয়েনে কাফন ইয়ান দিতে হতে রড দিয়েনে তো লওনর দরকার নাই আর, যেহেতু ছিরি তিরি যাইবার সম্ভাবনা। এত আর গাত গরি ফেলাই নাই, আতে টান মাইল্লে মোড়া বেড়া কি যাইবো গই। কেনে এডে দাফনর ফর তো কি গরি দিয়ে? গিরা তিন ওয়াশ গরি ন দে না? তিতে চিন্তা গরি দে কাফনর মোড়া বেড়া টান দিলে হর এনে গলিয়া যাইবি, বেড়াতাই যাইবি। এনগরি এনে কাফন চুর বলে কুত্তার নানি গরি কুঁরুর নানি গলিল চাম্মর আত দুনিয়ান দি। উঅর মিক্কা ঠ্যাং দিয়েনে ইক্কা চুর গলফান ঢুক্কি, সিঙ্গার দি ঢুকে দে এরকম। ভিতরে যাই, ওই আবেদা সালেহা, নেককার মাইয়াফোয়ার কাফন এনগরি ধইত্তো চার, আইজো ন ধরের, ধরের দেরি, এন আত বাজন বাজন অইতে নাই। ওই মাইয়াফোয়ার কাফনর ভিতরত্তুন সুস্পষ্ট আরবি ভাষায় আওয়াজ আইয়ের। কি আইয়ের দে বা? আওয়াজ কি আইয়ের এক্কা অনরারে হইয়ুম ন, অনরা ফরিত ফারিবান না? মাইয়াফোয়া ইবা কি হইয়ে আঁর মুখে মুখে ফরন তইলে এক্কা। বিয়নে ফরিত ফারিবান তো? তেরা ডরার ফলা বা রাতি এহনো যাইন্নের কিন্তু ঘরত আবার। আর ইয়া ডরাইলে কি অইবো বে, আজীবন মেডির ভিতর থানা ফরিবো না। ہم بھی مسافر، تم بھی مسافر، ایک دن سب کو جانا ہے، ایک دن سب کو جانا ہے، ہم بھی مسافر، تم بھی مسافر، ایک دن سب کو جانا ہے۔ صلاۃ یا رسول۔ مل گئی ہے نبی کی غلامی ہمیں، ارے مل گئی ہے نبی کی غلامی ہمیں، اب زمانے کی دولت نہیں چاہیے۔ صلاۃ یا رسول اللہ علیکم۔ ভাইঅল বন্ধুঅল, ওই কাফন চুর আতে ধরের নে ন ধরের? আইজো আত ন বাজা। এডে ভিতরত্তু আওয়াজ আইয়ের দে, বউনে ফরন সুবহানাল্লাহ। رجل مغفور يأخذ كفن مغفورة। হায়াতুন নবী এরশাদ ফরমার, না, আঁর নবী ন। হন আঁর হতা লড়ি যার। মাইয়াফোয়া ইবা হদ্দে, সুবহানাল্লাহ। মাইয়াফোয়া ইবা বলে কবরর ভিতরত্তুন তাই সুবহানাল্লাহ গরিতে কাফনর ভিতরত্তুন। তার মানে আশ্চর্য ব্যাপার, আশ্চর্য ব্যাপার। সুবহান শব্দ ব্যবহার গরে দে হন আশ্চর্য ঘটনা ঘটিলি। যেন নাকি আঁর নবীর মেরাজ ইয়ান আঁরাত্তু বড় খোদাত্তু আরো বেশি আশ্চর্য লাইগ্যে দেই। এতল্লা সূরা বনি ইসরাইলর শুরুদি হইয়ে দে, সুবহানাল্লাজি আসরা। সুবহানাল্লাহ। তো মাইয়াফোয়া ইবা আশ্চর্য অইয়ে না, কি হইয়ে দে? সুবহানাল্লাহ। রজুলুন মাগফুরুন, আশ্চর্য ব্যাপার। উগ্গা নেককার ফোয়া কেনে, উগ্গা নেককার ব্যক্তি কেনে আর উগ্গা নেককার মাইয়াফোয়ার কাফন টানিত ফারে? উগ্গা ক্ষমাপ্রাপ্ত ব্যক্তি কেনে, রজুলুন মাগফুরুন, গুনা মাফ গরি দিয়ে দে উগ্গা মাইনষে কেনে আর উগ্গা নেককার মাইয়াফোয়ার কি টানিত ফারে? কাফন। ইয়ান আঁই হইদ্দে নাকি মাইয়াফোয়া ইবা হইয়ে দে? মহিলা ইবা, বলক সরা মাইয়াফোয়া ইবা হইয়ে দে। ইয়ান হইয়ের বলে ইতা ঢাস গরি হইতে ফরি গিয়ই। ন ফরিবো না বা, ইতে বেতা বই গিয়ে তো। বেতা বই দিয়াল্লাই, আর কাফন ধরি নিয়ারে। ফিছা ফরি গিয়ে, আশ্চর্য গিয়ে, দাম্মুক কিলাই। ফালাম্মা আফাকা, বউত হতন ফরে তার কি আইস্যে, সেন্স কি আইস্যে দে। এডে কেউ বাজে ফানির গড়া দিয়ে মাথা ঝারিবাল্লা মানুষ আছে না, এ যার গোয়িং গরে দে আর কিয়া ন গরে তো। দাম গরি ফরি বেহুশ। মাইয়াফোয়া তো কাফনর ভিতর আছে। বউত হতন ফরে ইতার সেন্স ফিরি আইস্যে আর মহিলা ইবা হদ্দে, কাফন চুর, ন হাইন্দো, ন ডরাইয়ো। অ বইন, আঁই বেতাব ন অইয়ুম কেনে? আঁই এত বছর এতক্ষণ কাফনর লাশর, এতক্ষণ মাইয়াফোয়া মরত্তর কাফন চুরি গরি দি। এ ঘটনা হনদিন ন ঘটে। মৃত ব্যক্তি এনগরি হইতে, মইয়ত হতা হইতে আঁই হনিক্কা ন ফুনি। ডঁর গরি ফরন সুবহানাল্লাহ। ও বলক শহরর ইমানদার বইন, অনত্তু এক্কান জিনিস জাইনতাম চাইর। আঁই তো বড় ফাফি। অনে হইতো লাইগ্যন দে উগ্গা ক্ষমা গরি দিয়া গিয়ে দে, গুনা মাফ গরি দিয়া গিয়ে দে মাইনষে কেনে আর উগ্গা বালা মাইয়াফোয়ার কাফন টানিত ফারে? এহন আঁর প্রশ্ন অইলদি, অনে এনে নেককার, অনে আঁর গুনাহ মাফ গরি দিয়ে দে মাইনষে কেনে নেককার মাইয়াফোয়ার হঅর টানিত্তারি ইয়ান হইলান, আঁরে নেককার কেনে হইলান, আঁর গুনাহ মাফ অইয়ে দে ইয়ান কেনে হইলান অনে? আঁত্তু বড় তো কাফনচোর, বড় ফাফি এই বলখ শহরর বুকত মাঝে আর নাই। হতা সুন্দর হইয়্যে না ন হঅ? কাফনচোরে ইয়ান হইয়্যার, ওই মহিলা ইবা কি হইলো? কাফনচোর, তইলে তুমি শুনো, শুনো। গতকালকে দিনের 11টা বাজে বলখ শহরে যারা যারা যে সকল মানুষ আমি মহিলার জানাজার নামাজ পড়েছে, সুবহানাল্লাহ, আল্লাহ ইতারার গুনাহ বিয়াগ্গিন মাফ গরি দিয়ে। ইতারার গুনাহ, কিন্তু ইতারার গুনাহ মাফ গরি দিয়ে দে হাছা। তুই কাফনচোর এডে আইস্যস দে হনো জানাজা ফরিবার নিয়ত ন। আর গুন আইস্যে দে আঁই নেককার মাইয়াফোয়ার জানাজা ফরিবাল্লা সোয়াবর নিয়তে। আল্লাহ নেককার মাইয়াফোয়ার উসিলায় হাতারত আছে দে বউত গুনাগারর গুনাহ কি গরি দিয়ে? মাফ গরি দিয়ে বিয়াগ্গুনর। কিন্তু তোরে তো মাফ গরনর হতা ন। কিন্তু তুই আইস্যস দে আঁর কাফন চুরি গরিবার নিয়তে, আঁর কবর চিহ্নিত গরিবার নিয়তে। তই তোরে কিল্লা নেককার হই জানস না? আঁর খোদাত্তুন এদুগ্গো মানুষ মাফ গরি দিত্তাইল্লি শরম লাদ্দে। 150 মানুষর গুনাহ মাফ গইল্লাম। এ কাফনচোরা উগ্গুয়ারে কেনে বাদ দিয়ুম? আল্লাত্তু শরম লাইগ্যে দে, এদুনরে মাফ গরি দিলে তারে কার বাকি রাকিতাম হই। তোর উদ্দি দয়া গরি আঁর ইক্কা চাই তোর গুনাহ মাফ গরি দিয়ে। তো তুই তো ক্ষমা ফাইয়্যস দে মানুষ। তুই রাতি আইয়েনে আঁর কবর কিল্লা টানদ্দে, কবরত কাফন কিল্লা টানদ্দে? এন হইয়্যার, ও বইনরে, আঁই জিন্দেগিতে কাম ন গরিগ্যুম। আঁরে তো মাফ গরি দিয়ে বুলি হর, এতল্লা হইদ্দিরি। তইলে বুঝা যাদ্দে, মইয়ত মারা গিয়ে দে ইবা নেককার অইলে, ইবার দ্বারা জানাজা ফরে দে, ইতারার লাভ আছে নে নাই? এই কারণে আঁর নবী হইয়্যে দে, قال رسول الله, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, লিল মুসলিমি আলাল মুসলিমি। উগ্গুয়া মুসলমানর উঅর আরুগ্গুয়া মুসলমানর উঅর ফাঁচকান হক। আর রেওয়ায়েতত আছে দে, এক মুসলমানে আরেক মুসলমানত্তুন হক ফাদে হউয়ান? চউয়ান। এত্তুন চউয়ান ইবা ন হইয়ুম, সমে হম। এক্কান অইলদে মারা গেলে জানাজার নামাজ ফইত্তো যন। হনো উগ্গুয়া মানুষ মারা গেলে ইবা মনে হইলে বেতুয়ার কুলক, ইবা মনে হইলে দিয়াশ্বর অক, আমাকে না মাতে কারাওয়া, ইবা মনে হইলে কি অক, জিদ্দা বাজার অক, মনে হইলে সোয়ারফাঁড়ি অক, যে জাগার অইবো অক, মোটামুটি ইবা ফেকুয়ার অইলে অক, অনে যেত্তে ইবার জানাজার নামাজ ফইত্তো যাইবেন, যদি আল্লাহ ইবা নেককার অইলে ইবার উসিলায় অনর ফায়দা আছে নে নাই? এতল্লাই জানাজার নামাজ ফইত্তো যন ইয়ান মৃত ব্যক্তির অধিকার, হক। এতল্লাই কিয়া যদি জানাজা ন ফরে দে মইয়তর হক নষ্ট গরি, হ্যাঁ, তবে জানাজা ফরজে কেফায়া, ফরজে কেফায়া। এলাকার বউনত্তুন কিছু মাইনষে ফরিলে বউনর ফক্ষত্তুন আদায় অই যাইবোই, ঠিক কিনা মাতো না? লাভ আছে। কিন্তু ফরজে কেফায়া অইলে কি অইবো? লাভ বেশি আছে নে নাই? লাভ আছে। ফাঁচ ওয়াক্ত নামাজর মাঝে ফইল্লার কাতারর মাঝে সোয়াব বেশি, আর জানাজার নামাজর মাঝে ফিছর কাতারর সোয়াব বেশি। ডঁর গরি ফরন সুবহানাল্লাহ। ফাঁচ ওয়াক্ত নামাজর মাঝে ফইল্লার কাতারত কি বেশি? আর জানাজার মাঠর মাঝে সোয়াব হন্দি বেশি? ফিছর কাতারর সোয়াব বেশি। কিয়া? ফিছর কাতারর সোয়াব বেশি দে কারণ জানাজা ইয়ান তো ফরজে কেফায়া। এলাকার মাইনষে ফইল্লে অই যার গই। এহন আর একজনে গুস মারিয়ে নড়ে লোয়া কুড়ার মাঝে কিলুর। ইতে হদ্দে উডা মাইকর মাঝে এডে হদ্দে অমুকর লাশ আগিয়ে গই, জানাজা ফরনে তলে আইজো গই। ইতে হদ্দে উডা চারগুয়া তকবির, হনো দেরিও ন লাইবো, তক গই দি। ফত্তিন দেইক্কনে তে যাইবে আঁর ফারাইল্লা মানুষ। লোয়া কুড়াত্তু এন দুরা দুর দো বাজি। এডে আইস্যে আইস্যে আর উজু বানাইবাল্লা ফানি নাই। এনে মেডির মাঝে তৈয়ম্মম গরি আল্লাহু আকবর হই হড়ে থিয়াই গিয়ে দি। কিয়া ইয়ান ফরজে কেফায়া, হদুন আদায় গইল্লে তো আদায় অই যার গই। উইতা নুয়াই ফারের, তো যেত্তে দুঁরিয়াই ফিছর হাতারত অইলে চারগুয়া তকবির ধরি গিয়াই, এ হাতারর সোয়াব বেশি, ডঁর গরি ফরন সুবহানাল্লাহ। কষ্ট ন নাই, শেষ গরি দিয়ো না বা। আর বরদাস্ত ন গইত্তো ন আরিয়া। না, সরকাল বাইশে না? আগি বুলি হর। মাশাআল্লাহ, মারহাবা হন না। ইবা সোফা সোফা বই থাইক্কে দে, ইতারার নিজামর মাঝে, কারণ ইবা আইস্যে দে উজাত উজাত দিলি আঁই শেষ গরি দিয়ুম বুলি, ইয়ো কমিটির মানুষ চালাক কম ন। অত সোফা সোফা লই যাগই। উগ্গুয়ার উগ্গুয়া দেহাই লাভ নাই, আতিক্কা লড়াই ধরি গেলে বড় সমস্যা তো। তেল্লা ইবার ইক্কা গুত ভিতরে যাই ঢুকাই রাইক্কে দে বাজি। আইবো ইনশাআল্লাহ, অনরারে খোরাক দিবো রুর। আল্লাহ বেয়াগ্গুনরে কবুল গরুক, আমিন। মন কিছু আইন্নে ন হনো? কা গরি মজা গইল্লা না, হইবে হতা বসে গেছে। যাক, ইবা আঁরার সুন্নিয়তর অতন্দ্র প্রহরী অবা। মুজাহিদ মিল্লত, আইজি ইয়ং অবা, এন্ডিকা বুড়া ন অই। আঁরার বড় অইলে ইয়ং এক্কেবারে। আল্লামা মুফতি সরওয়ার কামাল আল কাদরি সাহেব কেবলা মুহিব্বি আল মুকাররম, চট্টগ্রাম বোয়ালখালী গোমদন্ডী ইসলামিয়া সিনিয়র মাদ্রাসার অধ্যক্ষ মহোদয় আইবো ইনশাআল্লাহ। ও টাইমত ও আইগেলে কমিটি আনিলে ইনশাআল্লাহ, ও আইলে আঁই শেষ গরি দিম ইনশাআল্লাহ। ও আইয়নর আগ পর্যন্ত আঁই চালাই যাইম ইনশাআল্লাহ। অসুবিধা ন হনো বা? ডঁর গরি এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। اے نام محمد صلی علی، سبحان اللہ، سبحان اللہ، دی جس نے ہمارے دل کو جلا، سبحان اللہ، سبحان اللہ، صلاۃ یا رسول اللہ علیکم۔ اے ختم رسول فخر امم شاہ مدینہ، دکھلا دے مجھے منظر گل زار مدینہ۔ صلاۃ یا এক্কা ফরন না বাজি, আঁরে জিরাইতো ন দিবি, তারা ঠার ফাই। এক্কা ফরন না, সালাতুন ইয়া। নবী কান্দেন মদিনায় শুধু উম্মতির মায়ায়, ঠিক কি না? আরে নবী কান্দেন মদিনায় শুধু উম্মতির মায়ায়, দুরূদ পড়ে সবাই, নবীকে সালাম জানায়, কান্দেন নবী মদিনায় শুধু উম্মতির মায়ায়। সালাতুন ইয়া রাসূলুল্লাহ। হইয়েন দে ছিলাম, অনত্তু মনত টনত আছে না, আঁত্তু মনত আছে কিন্তু ভাইয়ল। হইয়েন দে আঁত্তু মনত আছে ওয়াজ। ও ভাইয়ল, হায়াতুন নবী ইবার কি ফরাই দিয়ে? হডে হডে, ওমর ফারুক মানা গরিল দে উয়া। ফারুক আজম হদ্দে নবীরে, ইবা বেশি ফাফি মানুষ। বড় তো মনত আছে না বাজি, কি হইলাম? হাদিস শরীফ সুরকিলান দি বাইজে সাইল ন তো অর্ধ গত্ত আগে গরিক্কে। জানাজার হতা হইয়ের কারণে আঁর নবী জানাজা ফরাত দে, এতল্লা ইন হইলাম দে বেগ্গিনে। জানাজার নোয়াজ ফইত্তে রাজি আছন না? ইয়া তারা জানাজা ফরি দে চেয়ারা চাই চাই, ইবা এমপি সাবর মা কিনা, ইবা মিজান হুজুরর আত্মীয় না? ন মাতে কারো বা। ইবা মেম্বার সাবর বাপ কিনা, চাই চাই। হারত মেলা দিবো ভালা গরি, হারত দিলে কাকু আসিবো। আঁর জানাজা ফরি দে বাইরে হম। আহা। অবা, আল্লাহ হন লাশরে আল্লাহ নেককার বানায় দুনিয়াত্তুন নের কিয়া ন জানে। বউত মানুষ খেতির মাঝে চঁরি গরের, ইতার মালিক আগিলি তে খেতি ভিতরে সারা রাতিয়া তাহাজ্জুদর নামাজ ফরে। এরকম বউত আছে না নাই? বউত নেককার মানুষ আছে। অ ভাই, আজিয়াত্তু মনত রাইবান, জানাজা যার অক ফরিবান, ফায়দা আছে না নাই? ভাইয়ল বন্ধুগণ, আঁর নবী লাশ ইবার কি ফরাই দিয়ে? জানাজা ফরাই ফেলাই, ওয়া হাসা আলাইহি তুরাবা। তারপরে আঁর নবীর নুরানি আতে কবরর দিকে দিল। নবী আঁর নবী মেডিয়ো দি, মেডিয়ো দি। ওয়া ক্বালা, এরপর আঁর নবী কবরর ফারর দি থিয়াইয়ে, দাফন গরাইয়ে দে জানাজা ফরিবার। ইবার কবরর ফারত থিয়াই আঁর নবী কি হইয়ে জানন না? আসহাবুকা ইয়াজুন্নুনা আন্নাকা মিন আহলিন নার ওয়া আনা আশহাদু আন্নাকা মিন আহলিল জান্নাহ। এ আঁর সাহাবী, তোঁয়ার জানাজার নামাজ আঁই রহমাতুল্লিল আলামিন নবী ফরাইলাম। আর তোঁয়ার আসহাবুকা, তোমার বন্ধু বান্ধব, এলাকাবাসী, গ্রামবাসী সবাই বলতেছে, তুমি পাপী দুজখি মানুষ। আর আমি নবী তোমার কবরের পাড়ের উপর দাঁড়িয়ে আশহাদু, আমি নবী সাক্ষ্য দিচ্ছি, আন্নাকা মিন আহলিল জান্নাহ, তুমি জান্নাতি। ইয়া ফেস বাইজ্জে নে ন বাজে? গোডা ফারার মানুষ বউনে চিল্লাইয়ে দে জানাজা ন ফরিবেল্লা, কি বলি হই হই? ফাফি, ফাফি। উমর ফারুকর নানি এত্তর উগ্গা সাহাবিয়ে যদি ফাফি হ, তইলে কেন অইবো চন এবার? আঁর নবী জানাজা ফরাই দাফন গরি কবরর ফারত থিয়াইয়েনে হদ্দে লাশ ইবারে মেডি ভিতর ইশারা গরি, ও আঁর সাহাবি, তোঁয়ারে বেয়াগ্গুনে ধারণা গরেদ্দে তুঁই ফাফি মানুষ। ওয়া আনা আশহাদু আন্নাকা মিন আহলিল জান্নাহ। ইন কিচ্ছা হইদ্দে নবী জানন, আমার জিব্বা হাডি ফেলাই মন গড়া হইলে হাদিসর এবারত। এ বেডা আছে নি হাডি ফেললাই বাংলাদেশত? ইন হাদিসর টুরা তো, ইন আঁর ফকটর কথা ন। আঁর নবী হদ্দে, আঁর সাহাবি, আমি সাক্ষ্য দিচ্ছি তুমি জান্নাতি। ফেস বাইজ্জে নে ন বাজে? উইতারা সাক্ষী দিয়ে দে দুজখি। আর আঁর নবী কবরর ফারত থিয়াই হদ্দে, আঁই নবী হইদ্দে তুঁই জান্নাতি। তইলে বুঝা যাদ্দে, এ মুহূর্তে খোদাত্তু হই রকম হন আছিল দে, খোদা কেন হন? ও নবী, এক এলাকা মানুষ বেয়াগ্গুন ইবারে দুজখি বলি হর, ফাফি হর। অন ইবারে মেডি ভিতর ঢুকাই দে বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ হই কবরর ফারত থিয়াই অন ইবারে জান্নাতি কিল্লা ঘোষণা গইল্লান, কেল্লাই? আল্লায়ে জিবরিলরে ফাটাইয়েনে তর্ক ন গরে। তইলে বুঝা যাদ্দে নবীর ইয়নর জবান জিক্কা লারিবিয়ান আঁই খোদা ইক্কা কলম মাইরগিয়ুম দে। ডঁর গরি ফরন, সুবহানাল্লাহ। আরো জোরে হঅ না, সুবহানাল্লাহ। নবী জান্নাতি ঘোষণা করার ক্ষমতা নবীর কাছে আছে। দেশর মাঝে বউত এমপি, মন্ত্রী, ফইসাওয়ালা, কুটিপতি এন গইত্তারে, তোরে আঁই কি হইদ্দে বা? তুই এ জাগার মালিক, এই প্লটর মালিক, ঠিক কিনা মাতো না বা? তুই এন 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 হইত ফারে দে, কি এন হইত ফারিবো না? আঁই হইদ্দে তোর সার্টিফিকেট দে, তুই বেহেস্তর অধিবাসী। এন্ডিক্কা হইন্না বেডা আছে না? কিন্তু আঁর নবী হইলে ইয়ান কি মিছা নাকি আঁসা? ইয়ানরে সন্দেহ গইল্লে ইমান থাইবো না? নবী কবরর ফারত থিয়াই হদ্দে, দুনিয়ার বনে তোরে জান্নাতি দুজখি বলি হর, আর আঁই মুস্তাফা গাগা তোর ফারত থিয়াই হইদ্দে কবরর ফারত, উম্মত তুই জান্নাতি। আঁর খোদা তর্ক গরিয়ে না? ও ভাই, আঁর নবী হইলে আর হইবার কুদরত নাই। আঁর নবী যিয়ান হর ইয়ান কলম মারগি দে নেককার হিসাবে, ডঁর গরি ফরন, সুবহানাল্লাহ। এই কারণে নবীর কাছে দেওয়ার ক্ষমতা আছে না নাই? আরো জোরে হঅ না, দিবার ক্ষমতা আছে? আলা হযরত কি হইয়ে এক্কা ফুনিবেন না? رب ہے معطی یہ ہے قاسم، رب ہے معطی یہ ہے قاسم، رزق اسی کا ہے کھلاتے یہ ہے، رزق اسی کا ہے کھلاتے یہ ہے۔ صلاۃ یا رسول اللہ۔ بھر دے جھولی میری یا رسول اللہ، بھر دے جھولی میری یا حبیب اللہ، لوٹ کر میں نہ جاؤں گا خالی۔ صلاۃ یا ও বেলা আঁর নবী কি ঘোষণা গরি ফেলাইয়ে হন না? কবরর ফারত থিয়াই কি ঘোষণা গরিয়ে দে? জান্নাতি ঘোষণা গরি দিন। তারফরে জান্নাতি ঘোষণা গরি আঁর নবী ওমর ফারুকর ইক্কা ফিরি গি। এই ওমর, মনত লাইবা, তোঁয়াত্তু মাইনষর আমল সম্পর্কে সোয়াল ন গরিবো। ঠিক কিনা মাতো না? তার মানে মাইনষর আমল সম্পর্কে প্রশ্ন ন গরিবা। ইতার ইমান ঠিক আছে নি ইয়ান চাইবা। হাল কিয়ামতর ময়দানত ফইল্লা ইমানর খবর অইতে অইলে কিয়ামতর মাঠ ফইজ্জন্ত ফইল্লা ফুছার গরা যাইবো দে ইতার আকিদা। এলাকারে ولكن تسأل عن الفطرة। কিয়ামতর মাঠত মানুষ অলত্তুন ফুছার গরিবো দে ফইল্লা কি হইলাম? ফিতরত। আমলর মাঝে ফইল্লা লইবো দে কি? নামাজ। কিন্তু ইমানর ইন্দি ফইল্লা লইবো দে আকিদা সম্পর্কে ফুছার গরিবো দে। ইতার আকিদা ঠিক আছে নি, ইমান ঠিক আছে না? ঠিক কিনা মাতো না? যে ইমানে ইসলামর ফাঁচুয়া কুঁড়ির চারগুয়া কুঁড়ি আরো যেতাইন এবাদত আছে, বেইনরে আলো দান গরিবো ইমানে। ইতার ইমান ঠিক আছে নে চা? ইতার ইমান যদি ঠিক আছে দে অয়, ইতার আমল আঁই খোদা কবুল গরি গিয়ুম। আরে জোরে হঅ না, সুবহানাল্লাহ। তইলে ইমান হঅ দে ইয়ান, আকিদা হঅ দে ইয়ান, দামি নে বেদামি? এত অননি সম্পর্কে হইয়ি দে, অনরা গুস্সা অইয়্যন না হনো বা? আইয়্যন এবার। আঁই উগ্গা হতা হইলাম, জোর গিলাম দিয়া। আঁর নবী হঅ দে ওই মানুষ বেশি চালাক, যে মানুষ দুনিয়াত থাইয়েনে আখেরাতর কি লইয়্যে? প্রস্তুতি লইয়্যে। ফরিক্ষার হলত ঢুকিবার আগে ফরিক্ষার প্রস্তুতি লইয়্যে দে ইবা বেশি চালাক মানুষ, ঠিক কিনা মাতো না? ইবা সওয়াব বেশি ফাইবো। ও ভাইয়ল, ইয়ো, আঁরা যেদিন নাকি দুনিয়াত থাইতে হামাইয়ুম, নামাজর সওয়াব, রোজার সওয়াব, হজর সওয়াব, আছে না নাই মাতো না? কোরবানির সওয়াব, জাকাতর সওয়াব, দান সদকার সওয়াব, এতিমরে আদর গইল্লে সওয়াব, ঠিক কিনা মাতো না? মিসকিনরে হাবাইলে সওয়াব, গরিবরে সহযোগিতা গইল্লে সওয়াব, প্রতিবেশীর হক আদায় গইল্লে সওয়াব, ঠিক কিনা মাতো না? মুসলমানর হক আদায় গইল্লে সওয়াব, মা বাবার হক আদায় গইল্লে সওয়াব। তইলে যেদিক্কিন নেকি কিয়ামতর মাঠত উডিলে লাইবো, এত্তুন এক্কান নেকি অইলদে মা বাফর সেবা। ঠিক কিনা মাতো না? কিয়ামতর মাঠত বিভিন্ন হকর হতা আল্লাহ ফুছার গরিবো নে ন গরিবো? এ হক, মসজিদর হক, রাস্তার হক, এতিমর হক, ফারাইল্যা মাইনষর হক, কেন? বউত দিক্কা রাস্তার হক। কিন্তু আর হদিন হক আছে দে, ফুজ্জি অলরে কিয়ামতর মাঠত ফুছার গরিবো, মা বাফর হক আদায় গরিগ্যে না। ঠিক কিনা মাতো না? তইলে আঁরাত্তু তো মা বাফর হক সম্পর্ক জানিবো কিয়ামতর মাঠত। সুতরাং আঁরাত্তুন মা বাফে কি হক ফার, ইয়ান এক্কা জানন দরকার আছে না নাই? ও বিষয় ইক্কান দিয়ে দে আঁর ভাই অলরে ইক্কা লই যাই দিয়ে ঠেলিয়ে নেই। 2, 4, 10 মিনিট কইতে নে চাই। হষ্ট অর না হনো বন্দাত্তু? যাই হোক, এক্কা দুরূদ শরীফ পড়ন, حسبي ربي جل الله، ما في قلبي غير الله، نور محمد إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد। মা বাপ নিয়ামত না কিয়ামত? আরেক্কা ডঁর গরি হঅ, নিয়ামত না কিয়ামত? আঁই আজিয়াত্তু হদিন আগে হইলাম দে, ইন্দি আইছছিলাম দে। ইতারা তো মনত নাই বললার। কি অস্সার হনে জানে, ইতারা তো মনত নাই। হ্যাঁ? দিয়াশ্বর ন না? আঁই দিয়াশ্বরত আইছছিলাম দে 17 তারিখ। ইয়ান তো দ্রুত হইতো যাই, আঁই এক্কা কিতাবর আবার তুলিলাম, অনত্তু মনত আছে ন হইন্নারি। মা বাফর উঅর ফুজ্জি অলর মা বাফে 10খান হক ফা। হউয়ান হক? এডে হউয়ান হইলে মনত আছে না? ইতারা চালাক আছো বাজি। ছউয়ান এডে হই ফেলাইলাম। ইয়ার বাদ দি আর হউয়ান তা দে ছউয়ান হইলে চাইরগান। আঁই এডে হইলাম, আঁই ইয়ান হই যাই মাহফিলত। তে ইয়ান দি হইলে মা বাফর হক কি, ফলর উঅর ইয়ান অটোমেটিক I যার গো ওয়াজ। ঠিক আছে না বা? হইয়ুম না, অসুবিধা আছে না? ইয়ানর বাদ দি এই 2-3 মিনিটর ভিতর হই দির ইনশাআল্লাহ। অ ভাইয়ল, وللوالدين على الولد عشر حقوق। ফুজ্জি অলর উঅর মা বাফর 10খান হক, হউয়ান হক? ছউয়ান হডে হইলাম, অডে হইলাম দে ন? নারায়ে তাকবীর, আল্লাহু আকবার। নারায়ে রিসালাত, প্রধান আকর্ষণের আগমন। নইলে যদি ক্লিয়ার তাইলে রাস্তা ফোয়া আঁডিবো দে হন্দি। যত্তর জ্ঞানী অইবোক, মা বাফর ফিছে ফিছে আঁডিবো দে। বড় ইঞ্জিনিয়ার প্রফেসর অইলো কিয়া? মা বাফ ইবা 10 দিনর ইতারার ফেডর ভিতরত্তুন বাইর দে তাল্লাই। ডঁর গরি ফরন সুবহানাল্লাহ। হউয়ান গিয়ে? 9 নম্বর, أن يرضي له ما يرضي لنفسه ويكره له ما يكره لنفسه। নিজে যিয়ান ফছন্দ গরে ইয়ান মা বাফল্লা ফছন্দ গরিবো, নিজে যিয়ান অফছন্দ গরে ইয়ান মা বাফল্লা অফছন্দ গরিবো। ইয়ানো মা বাফর হ নম্বর হক হইলাম দে? 9 নম্বর। হ নম্বর মাতো না বা? 9 নম্বর অধিকার। নিজে যিয়ান ফছন্দ গরে ইয়ান মা বাফল্লা কি গরিবো? ইয়া ফোয়া হদুনে গরুর গুস্ত দর বাইজ্জা ফুরগি হাদ্দে হা রমজানত। হদ্দে না, আঁর বাফে ন হাদে তেলাই ন দিদি। ইতে হাদে বলে হোতায় মা বাফে বলে হাইন্নে আরিন। হইর মেসানে বদরখালি হালত তন্নে দে তোর বুকর। নারে তকবীর, নারে রিসালত। ইন্দি বই যাইলে ভালা অইতো পারলাম। না, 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 না। যাই হোক, যাই হোক, আল্লাহর ভাইওরে, আল্লামা আজকের মাহফিলে প্রধান বক্তা, মারহাবা হন না। আল্লামা আসলে চট্টগ্রাম অনেক কষ্ট করে এসেছেন। উনি আমাদের দক্ষিণ অঞ্চলে এসেছেন, বুঝতে গেলে আমাদের মেহমান, ঠিক কিনা আমার ভাইয়েরা? তো মেহমানকে একটু সম্মান করতে হয়। আমি আর দেরি করব না, 2-3 মিনিটের মধ্যে ইনশাআল্লাহ আমি ইখতিতাম করছি, যবনিকা টানছি। আর হতা নাকি 2 মিনিটের ভিতর উনি তারিবেন না, দেরি বলো, বিরক্ত হইবেন না। আঁই দি ফেলাইর, অনরে এক্কা সেটিং টেটিং গরি দিয়ে না। এদুন মানে ডাকি ডুকি আনি বোয়া গরাই দিলাম, এক্কা 2 মিনিট দেরি অইলে কার বে মনত কষ্ট আনিবো নি ইয়ান। এত যদি গাড়ি জাম ফরি গেলে আঁরে কল গরা ফইত্তো, আর এক্কা হতন থাইক্তো হঅ। কারণ হুজুর ন লামাইছ, আঁই আইয়ার ইন্নের দিয়ে আধো নগরে জামত ফরগি দি। তাই এ জামত ফরলি ইয়া যদি ধরিতে আই তেল্লি, ইয়া 2 মিনিট দেরি অইলে অসুবিধা করতো। কি হন অনরা ওয়া? যাক, আল্লাহ বেগ্গুনরে কবুল গরক, আমিন হঅ না। আঁই কি হইতে চাইলাম দে, আল্লামা ফকিহ আবুল লাইস সমরকন্দি আলাইহি রহমা, তনবিহুল গাফিলিনর ভিতরে এক্কান টুরা লেইক্কে দিয়ে ফরগি দে আঁই ডাইরেক্ট, যে ফুজ্জি অলর মা বাফর হউয়ান অধিকার। বেইন কি ইন্তেকালর ফরে নাকি আগে? মা বাফ যদি দুনিয়াত বাঁচি থাকে অয়, ইন্তেকালর ফরে হদিন, আঁরা ইনর হুকুকে মুআল্লাকা হই আলাল আওলাদ। ফুজ্জি অলর হদিন মা বাফর হক কি থাকে, লোড কি থাকে, এত্তু এক্কান যে তারাল্লা দান সদকা গরন, তারাল্লা দোয়া গরন, তারা জিয়ারত গরন, কবর জিয়ারত গরন, ইন মইয়তর হকে। এ জিয়ারতরে মানা গরের, ফাতিয়া দুরুজ গরারে দান সদকা হদিন কিল্লে ইতে জিন লগি ইন লই মরক গই এনে কবরত। তুই ফাতাইয়ে ন ফারির তারে বেহেস্তত তুই গইত্তে ফারিবি নিয়া। এন হদে বেডা হদুন এরে এরে আছে না নাই? ইন অইলদে ফন্না গুন্না ন ফরে দে তেল্লাই। আলডামিশ আহলে কুজরা দে ফন্না ন ফরে দে, ফন্না গুন্না ফইত্তো ন তো ইসালে সওয়াব মাইনতো। অবা, ইবা কি বরগুয়ার খবর না, ইবা কি চাম্মার খবর না, ন জাদ্দে, ইবা তো ইমানদারর খবর। ঠিক কিনা মাতো না? ইয়ান তো সিধা খোলা না, ইয়ান তো কবরস্থান। ইসালে সওয়াব, উসুলে সওয়াব। ইন আঁরা জিন্দা অলে গইল্লে, আঁরা মুসলমানর ধর্মর মাঝে নিয়ম দে। আচ্ছা, ন গেলে, অডে মক্কা শরীফ যাইয়েনে, ও আল্লাহ, আঁর বাফর লাই ফাঁচখান উমরা গরি, আঁর বাফর কবরত ফোঁছাইতে যার কেনে? ই মাথা ঠিক আছে না? মা বাফল্লা বলি ইন গরি কেন গরদ্দে, এডে কবরত ইন যাইবো না? দান সদকা ইন গরি কি গরদ্দে? কিন্তু কুরবানি ভাগ দিতে ভাগ এক্কান দিয়ে বাফল্লাই, এ 15,000 টিকা বাকি এনে আঁর বাফল্লাই। তে বাফে কি গুস্ত কবরত উডি হাদ্দে না? ওই ভাগখান দিয়েরে মাইনষে হাদ্দে, ওয়া ইন রুদ দোয়া ইন, এবাদতে মালি সওয়াব ইন বাফর কবরত যার গই দিরি। আঁর নবী উম্মতর পক্ষত্তু কুরবানি দিতো, আর আঁর নবীর পক্ষত্তু কুরবানি দির। সওয়াব ইন ন যার, রফি দরজা, রফে দরজাতল্লা আঁরা ফোঁছাই দিরি, নইলে আঁর নবীত্তু সওয়াবর দরকার আছে না বা? শেষ, ইয়া হউয়ান ইয়ে দেয়া। হ্যাঁ? 9 নম্বর হই দি ফইলা। 9 নম্বর কি হইলাম দে? নিজে যিয়ান পছন্দ গরে ইয়ান মা বাফল্লা কি গরিবো? পছন্দ গরিবো। নিজে যিয়ান অপছন্দ গরে ইয়ান মা বাফল্লা কি গরিবো? ويكره له ما يكره لنفسه। নিজল্লা যিয়ান অপছন্দ গরে, মা বাফল্লা অপছন্দ গরে না। ইয়ান আঁত্তু মজা ন লাগে, আঁর মা বাফত্তু অত্তু মজা লাগে। আঁত্তু যিয়ান ভালা লাগে, বেশি পছন্দ লাগে, ইয়ান আঁর মা বাফরে হাবাইয়ুম। ডঁর গরি ফরন, সুবহানাল্লাহ। হউয়ান কি? নওয়ান। والعاشر أن يدعو له بالمغفرة كما يدعو لنفسه। 10 নম্বর হক অইলদে বলে, জীবিত ব্যক্তি জিন্দা ফোয়া ইবা বলে, মারা গিয়ে দে মা বাফল্লা গুনাহ মাফ চাইবো, দোয়া গরিবো। كلما يدعو لنفسه, নিজল্লা যেত্তে দোয়া গরিবো, ও আল্লাহ, আঁর গুনাহ মাফ গরি দঅ যেত্তে হইবেন, তহন اللهم اغفر لي, কি না, رب ارحمهما كما ربياني صغيرا। 10 নম্বর হক অইলদে মা বাফে ফোয়াত্তুন ফাইবো দে বলে, ফোয়া যেত্তে মসজিদত অইলে, মসজিদত অইলে, জুমার দিন অইলে, বরাতর রাতিয়া, কদরর রাতিয়া, তারাবি ফরি নিজল্লা যেত্তে যেত্তে নিজল্লাই দোয়া গরিবো, এত্তে এত্তে মা বাফল্লাই দোয়া গরা ফরিবো, গুনা মাফ চাইবো, ইয়ানো মা বাফর অধিকার। ইয়ানো মা বাফর কি? আজিয়া মাহফিলর লাস্টে দোয়া গরিত ফারিবেন না মা বাফল্লাই? রাজি আছন না বা? আঁর হতা শেষ, আর দেরি ন গরির। পরিশেষে আঁই আরেক্কান এবারত হইলাম, ফোয়ার উঅর মা বাফ নারাজ অই যদি মারা গেলি, এ মা বাফরে কবরর ভিতরে রাজি গরিত ফারিবো না। এনকে তিন্নান সুরত আঁই অডে হই ফেলাইলাম, এডে আর হঅনর দরকার নাই। পরিশেষে উগ্গুয়া হাদিসর এবারত হই শেষ, ইবা অইলদে মুখতসর। আন ইবনে উমারা, বড় গরি ফরন, রাদিয়াল্লাহু তাআলা আনহু, আন্না রাজুলান আতান নাবিয়্যা, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ফাকালা, ইয়া রাসূলাল্লাহ, ইন্নী আসাবতু যামবান আযীমান, ফাহাল লি মিন তাওবা। হযরত আব্দুল্লাহ ইবনে উমরে বয়ান দেদ্দে, ইবা তিরমিজি শরীফর রেওয়ায়াত, ইমাম আবু ঈসা তিরমিজি, জামে তিরমিজির ভিতরে রেওয়ায়াত নকল গরিগিয়ন। হযরত আব্দুল্লাহ ইবনে উমর বয়ান দের, উগ্গুয়া মানুষ হায়াতুন নবীর দরবারত আইস্যি, হার দুয়ারত আইস্যি দে এক্কা মাতো না বা? নবীর দুয়ারত, নবীর দুয়ারত আই কি হইয়্যে জানো না? ইন্নী আসাবতু যামবান আযীমান। ও নবী, আঁই বেশি ডঁর ডঁর গুনা গরি ফেলাইয়্যি। ও কি না মানে কি গরি ফেলাইয়্যে দে? যামবুনর সিফত আইন্যে দে আযীমান। আমি বিরাট পাপ করেছি, গুনা করেছি। ও ইয়া রাসূলুল্লাহ, চোগে ফথ ন দেখি অনর হাঁছে আইস্যি দে, এ গুনা কেনে মাফ অইবো? মানুষ ইবা আঁর নবীরে হদ্দে, হাল লি মিন তাওবাতিন। ও নবী, আঁল্লা হনো তওবার দরজা টরজা খুলা আছে না? তওবার দরজা খুলা আছে না? আঁর নবী হদ্দে, হাল লাকা মিন উম্মিন, তোঁয়াত্তুন মা আছে না? তোঁয়াত্তুন কি আছে না? ইবা হদ্দে, হুজুর, আঁই বড় গুনা গরি ফেলাইয়্যি, আল্লাহ তওবা গইল্লে তওবা কবুল গরিবো না আল্লাহ? আঁর নবী হদ্দে, তোত্তুন মা আছে না? ফেঁস বাইজ্যে নে ন বাজে? তা আঁর নবীত্তুন হঅন আছিল দে, তোল্লা তওবা আছে অথবা নাই, হনো এক্কানা না। কিন্তু আঁর নবী ইতা বুঝার লইয়্যে দে, আল্লাহ তওবা আছে না? আঁর নবী হদ্দে, তোত্তুন মা আছে না? ইবা বালাগতর কায়দায় চাইয়া হইয়্যে এক্কান, ফুসার গরের, জোয়াব দের আরেক্কান। কি ফেঁসন, ইক্কা গেলে রাইতে যাইবি, বুঝিতে ইতে না, অনরা মাথায় ন ধরিবো। আলেম ওলামা অলে বুঝিলে অনরা ন বুঝিবেন। তাই ন হইর বালাগতর কায়দা কি? তে হাদিসর মাঝে বালাগতর কায়দা কোরআনত কেন? আহাদিসুন নববিয়্যা আল মাওফুরাতু বিল বালাগাতি ওয়াল ফাসাহা। আয়াতুল কোরআনিয়্যা আল মাওফুরাতু বিল বালাগাতি ওয়াল ফাসাহা। কোরআন হাদিসে বালাগত ফাসাহতে পরিপূর্ণ। নবীর হাদিসেও বালাগত ফাসাহতে পরিপূর্ণ। সুবহানাল্লাহ হঅ না। আঁর নবী হদ্দে, তোঁয়াত্তুন মা আছে না? ক্বালা লা। নবী, আঁত্তুন মা নাই। আমার নবী বলেন, হাল লাকা মিন খালাতিন, তোমার খালা আছে কিনা? খালা মার চেয়ে ভালা। ওই কি ন মাতো কা? খালা মাত্তু বড়? তো তোমার মা তাই না থাকলে খালা আছে? হুজুর, ক্বালা নাআম, হ্যাঁ, আঁত্তুন খালা আছে। আঁর নবী হদ্দে, মা ন থাইলে মার বোন খালা থাইলে খালার সেবা গরো গই, খালার খেদমত গরো গই, খালার দুঃখ সুখর খবর লও গই। দেইবা দে তোঁয়ার এতর গুনার ফাফর বোঝা ইয়ান মাফ অই যাইবো বুলি আঁই নবী হইলাম। তইলে বুঝা যাদ্দে মা বাফ নিয়ামত না কিয়ামত? শুধু আঁরারে বড় গরিয়ে দে খাবাইয়ে দে, ন খাবাই খাবাইয়ে, ন ফরিয়ে ন ফরাইয়ে দে। এ মা বাফ, যে বাফে রুটি আদ্দান খাইলে ফজরর রাতিয়া রুটির হতা হইয়ে দে, দিনটিয়ে ভ্যানগাড়ি চলাই, রুটির টুরা ফেছর মাঝে টোলা বেড়ে মাগরিবত্তুন লই আইস্যে দে ফুতরে, রুটি খাইবার সঅত তোর হতা মনত ফরিয়ে দে, ভুতরে ন যা দে, এন্ডিক্কা মা বাফ ন না। এ মা বাফরে ফেলাই, আজিয়া মা বাফরে বৃদ্ধাশ্রমত দিয়েনে সরকারি কোয়ার্টার ফেলাই রাখি, ফ্ল্যাট বাসালো টাউনর মাঝে, যে বাফর ভিডা বেচি দুবাই থাইকতো লাইগ্যন, যে বাফর ভিডা বেচি সৌদি আরব গিয়ন, যে বাফর গোলার দাম বেচি বিদেশ গিয়ন, যে বাফর গরু বেচি, তিন্না গরু বেচিয়েনে বিদেশ ফাটাইয়ে দে ফুতরে, ফেরেস্তা বেজার ফান, বারকুড়ার হদিন বোয়াবি। হান্নানি দুকান ন গরিস বুলি হই বাফে ভিডা বেইচ্যে দে। তোরা দুয়া আত্তো ফুত আছস দে। তারার শুকল্লা বুলি, তারার বউঅর শুকল্লা, নাতি ফুতির শুকল্লাই। জিন্দেগির মাঝে দুইয়ান নুয়া লুঙ্গি হর এক ফোঁয়ারে ন কিনি। এক্কান নুয়া কিনিলে আরেক্কান ফুরান ফরি বই থাকে, নুয়াগান ফুয়াইলে তো ইয়ান ফাল্টা ফিঁদে দে। তো হদ্দে আঁর ফোয়া বাঁচি তো। আঁর ফুজ্জি গম গরি চলো, গাত্তু ন লাইবো ফুত। আঁই মইল্লে আঁর এক্কা হবর লইস, আঁর হবরগুয়া এক্কা জিয়ারত গরিস। অ ভাইয়ল, এতল্লাই খাজানাতুর রেওয়ায়াত, বিশেষ গরি আলা হযরতর ফতোয়ায়ে রজভিয়াত উগ্গা রেওয়ায়াত আছে দে, ইন্না আরওয়াহাল মুমিনিন, ইমানদারর রুহ বলে, মা বাফর রুহ বলে, জুমার রাতিয়া, আগামী জুমার রাতিয়া, শবে বরাতর রাতিয়া, শবে কদর রাতিয়া, ঈদুল আজহার রাতিয়া, ঈদুল ফিতরর রাতিয়া, কুরবানির ঈদর, রমজান ঈদর রাতিয়া, ইমানদারর রুহ বলে ঘর দুয়ারত আইয়েনে তিয়াই থাকে। তিয়াইয়েনে ডাক মারে দে, মা বাফর রুহে ডাক মারে দে, ইয়া আউলাদি, ও আঁর ফুজ্জিয়ল, ইয়া আকরাবাই, ও আঁর আত্মীয় স্বজনল, উযকুরুনা বিসসাদাকা। ফুতরে, এ ভিডা হারে জুড়াই দিলাম, এ বিল্ডিং হারে বাঁধি দিলাম, অ ফুত, এদুগ্গুন গাছ হাল্লা লুইলাম। আজিয়া 15 বছর, 20 বছর, বেতুয়ার কুলর কবরস্থানত, মাঘ মাইস্যা, ফুস মাইস্যা শীতত মেডির তলে 500 টিঁয়ার কাফনর হঅর ফরাই আঁরে শুয়াই দিয়স দে ফুত, আঁর হবরগান কেন ন লর? হবর জিয়ারত তো গরিত নিয়ারর, ফুজ্জি ফালিবেল্লাই হাম বেশি দে ঠার ফাই। তুই এডে ন আইলু, বাজারত ফইর অলরে 10 টিঁয়া দিলু, মসজিদ মাদ্রাসা মিলাদুন নবীর মাঝে 50 টিঁয়া দিলু। ইয়ান দিত্তু তো আল্লাহ সদকার মাধ্যমে সওয়াব ফোঁছাইত্তাত্তি। লা তানসুনা, ফুতরে তুরা আঁরারে ভুলি ন যাইস। উযকুরুনা, আঁরারে এক্কা মনত গরিস। ওয়ারহামুনা ফি গুরবাতিনা, আঁরার গরিবি হালতরে এক্কা নজর রাখিস। সুবহানাল্লাহ। আরো জোরে হঅ না, সুবহানাল্লাহ। ভাইয়ল, মা, হালা মাত্তু বড় ভালা। আঁর নবী হদ্দে, হালারে গরো গই মা যেত্তে নাই, তোঁয়ারে তোর গুনাহ ইয়ান মাফ অইবো। ডঁর গরি ফরন, সুবহানাল্লাহ। ইয়ান দিতে এক্কান গুরা মিক্কা মসলা আছে। হনো উগ্গা মাইয়াফোয়া যুদি মারা গিয়ে দে অয়, ইবারে গোসল দিবেল্লা যুদি হালা উদ্দর ফুয়া যুদি কি বাইজ্জে দে অয়, মাইতারা ন বুঝা ফাল্লার। উগ্গা মাইয়াফোয়া মারা গিয়ে, ইবারে গোসল দিবেল্লাই হইজ্জা বাইজ্জে দে হনে? হালা মানি মার বইন, ফুয়া মানি হন? বাফর বইন। তইলে বাফর বইনও আইস্যে, মার বইনও, দুনুজনে আইয়েরে হইজ্জা গরেদ্দে কি গরিবেল্লাই? গোসল আঁই দিয়ুম দে, হনে হদ্দে? ফুয়া হদ্দে আঁর বাজ্জিরে গোসল আঁই দিয়ুম দে মরনর ফরে। হালা হদ্দে আঁই দিয়ুম দে। এহন গোসল হনে দিবার অধিকার আছে হন চাই? এ বড়াই মারি দিলে ন অইবো বাজি, গম গরি খিয়াল গরা ফরিবো।